이것 때문에 이런 센 암모니아 이 냄새 때문에 삼합이 나왔는지 모르겠어. 그렇지. 그래서 오늘은 삼합으로 좀 즐겨봅시다. 그래요. 본격적으로 삼합을 한번 먹어봅시다. 네. 이걸 먹어야 진짜 속이 좋다는데 삼합으로 이제 드셔봅시다. 아빠 삼합 먹는다. 아빠 맛있나 거기? 아빠 힘내세요. 있어요. 아유 잘 먹는다. 같이 먹으니까 뭐가 이 살을 잡아주는지 모르겠는데 아까보다는 훨씬 순하게 느껴진다. 오히려 떠서 그런지 고기 향이 좀 많이 나야 돼. 그래야 우리가 지금 못 먹는 사람들 이거를 좀 이렇게 순화를 좀 시켜주는 것 같아요. 김치든 돼지고기든 홍어든 셋 다 계속 여기서 뭔가 맞고 입에서 하여튼 끝까지 계속 같이 씹어.